에어로 이렇게 뜨는 게 있구나. 네, 대형 자체로. 출발. 연포대 근처에 있는 충전소를 찾아보겠습니다. 없어. 없어서 여기 이만큼 가도 없고, 근흥 면사무소에 있다. 그 면사무소 완속이네. 안돼. 횡담도 휴게소에서 완충을 하고. 그래도 한 54%? 카라반 가지러 가자. 와, 진짜 편하다. 운전하는 게? 운전하는 게 솔직히 말하면 내가 자율주행 같은 걸 안 써봤잖아. 안 써본 사람들 입장에서는 엄청 편해. 신세계야 진짜 이거. 진짜 너무 아날로그에서 요즘으로 넘어온 그런 느낌? 과거에서 현재로. 운전하는데 진짜 장거리, 특히 장거리 우리 동해랑 서해 많이 가잖아. 진짜 엄청 편해. 스웨이는 없어? 수위 없어. 이게 내가 80으로 맞출 때도 있고 한 85도 맞추거든. 그러면 수위가 이 차 자체가 끄는 견인력도 좀 300급이라서 나쁘지 않아. 스웨이 아예 없다? 없어. 빠질 것 같아. 뒤에서 밀어줄 수 있어?
씨앗 여기에다가 넣고 무럭무럭 자라게. 나 안 해. 또 따라갔는데? 또 오는데? 같이 놀지. 야! 시윤아! 형아 머리에 흙 묻었잖아! 이시윤! 형아 머리 털어주세요.
자, 어묵, 고기, 맛있어? 배추, 칼국수 맛인데 엄청 진해. 국물에 진한 깊은 맛이 느껴지고 바닷물 그 짭짤함이 있지. 응. 그 바다 그 자체가 느껴져. 너 뭐 요새 멘트 공부하니? 백종원 선생님이야. 재밌네. 뭐 박을 만한 거. It's okay that you're feeling blue, 'cause I'm here to stay. I know there's a way, 'cause if I'm being true, I must say that I know what you're going through. All the fun stuff that's going through your head now. Oh, I know it's hard to shake off, but trust me now that you will look back on it all with a smile now. Wondering why. 이게 기아에서 준 V12입니까? 이렇게 하고 좀 나아졌다. 좀 이렇게 넣고 좋은데? 배터리 어떡하니? 시윤아. 이제 아빠한테 또 혼나게 생겼어. 뜨거워. 엄마 시켜줄게. 게살맛, 다진 고기맛. 다진 고기요. 먹어. 이거 선반 떨어지면서
케이블이 깨졌어요. 첫 번째 아비바 탈 때도 그랬는데 똑같은 실수를 또 했습니다. CTG 작업을 해야 될 것 같아요. 아니, 이거 내가 먹으려고 하는 건데 왜 얘가 먹고 있지? 맛있어? 아니! 아폴로! 아니, 내가 먹으려고. 이게 뭐 걸린 거 없지? 진짜 힘세다. Just another honky tonk, another lonely night. One more 횡담도 휴게소에서 얼마 충전했지? 15,000원? 15,100원? 한 15,000원으로다가 갔다 온 거네, 태안에. 그치. 램이었으면? 램이었으면 얼마 나왔지? 한 왕복? 20만 원?